16카운트 트롤 어나더 코인 16카운트 골땜스입니다 첫번째 오른발 힐스위치 힐 겟업 힐 포드 럼 럼 럼 힐스위치 힐 겟업 힐 백 럼 럼 럼 1 & 2 3 & 4 5 & 6 7 & 8 두번째 사이드 락 리퍼버 크로스 사이드 락 리퍼버 크로스 윗 사이드 드래그 투게더 4분의 1 힐 1 & 2 3 & 4 5 & 6 7 & 8 1 & 2 3 & 4 5 & 6 7 & 8 1 & 2 3 & 4 5 6 7 & 8 1 & 2 1 & 2 3 & 4 5 & 6 7 & 8 1 & 2 3 & 4 1 & 2 4 & 5 7 & 8 1 & 2 1 & 2 1 & 2 1 & 2 1 & 2 1 & 2 1 & 2 1 & 2 1 & 2 1 & 2